Alam ay mingla niya jali ba kya? Sa isya ano wa sumu yida hara? Sudaw masong si ne soklya sura sa naligo yuiche tin sa pila ba kya? Nasin kansa chija ba kya? Uso lai, kwelong tu zaniye, talabi santo alu yiza chabi ya ne, payao tuao me sobi, awo esa lelai de. Ata ngase jo mya phe kwelong tuare zaniyo, namyo lunlo, aume danda, tariya lunlo, tu adwa yizubi, payama, pansi mi yijan kalume. Naom phe leya bawarai ma, di zaniyo, tamya aphe, paunya balo, ilo, su dao me lo yiyo de. Kwelong tu zaniyo, Napan mibari ga, tapo dulu leta yukheya dole. Senne semu, tami yiza apie chikheyaare chitugu leta yukheya dalo, miyamya nunu pangtengere. Nene ga ga, ate atatamya chikheyaare. Mimi aboma, lenda tiyao lu damaka, aku tiyao lu yudhi leza gere zaniyo. Lalo songshong laya lu, yinneyao khanzaayaare. Pimesenayao pheyaare. Zaniy su dole, Sui miyotisa tosa du pilu, khenye achi ye lu mkobe, vidazu rui sui miyotisu rui ga kodalu, ma li lu be kogere. Ma li su re namaya le, jata bari dami pilu, nite nante pini re. Ma li lu kolu le kaone, ma li su re namaya ben ati pini ro re. Mimi ne leta biro ma, mimi go chilu su bi, mimi ye namaya re ga lan su re salongu, tu namaya nauka tate re. Diro, Midazu dekhaun siyeh ma ta yehwen namae ga ma li lain pshetwaare. Adilu chisya kaunhe zani pshetde. Ma liu aku tichitabe goye. Ma li le aku yanchitde goye. Yomare ma liye. Ata ngase jo ayue ma tui tu yoga phe ma li kwenone. Midazu rinne tu maari yinkwe matta bu sui ngu jwikhe jaare. Alabian siya mago bengkho bi alaun bian haro te nira ne matuwe alabian mi e nira ne tu nire. Adapyu yo chodu pshilu alaun ga bia siya mashi ang la nire. Ma bia wala ma liye. Niba dore ga ta jwe da lu te du za niye alaun wu ma bong ma do ang sese mi nizin chi ne jine. Niba dore ga salan ya ro songkane ya handa ga Tuzani yawshi nire bongbwa ma nao lenphe piyoba nebongu piya lu alaungu piyasi piyalai de lu paashi de. Ma liha bhebwa guwe yaw ne di piyasi mimi gu tisa pawi nao yawja diyaw ne piyoba nile mi hu longwa me yongji. Ma li di mimi abo ma taniya di duyue tisa shini me lu yongji de. Nyaga zaga paya ma sudang kheja rao piyan le jayao mi de. Taniya sasa pshiliya pwarae ma dhilingu da paunya baalu yi. Adi ronga mimi gale aja makhan dhimiyaagu da paunya baalu yi lu. Yene adere ga lele lele su dhangke rao mami dire. Ma li huanda lunu paya yimino bo ma bin mimi yinguengu gangwen tu huike rao da amma yami dire. Dike chita ba ma li ye. Akuro. Ate atane tatu chikheyaare maaligu sunlo kheyaara tala rao bhihe baayo la. Maaligu aduba poobi tautan a ingu piyanyao laare niga. Egan maa chay swetaare dabongne maa maalig piyongyan nipongu jibi uso lai miyayuri cha la rao midazuri thari thalai mijaare. Apyong la panshenji maaligye loka ji maa tukhe ma shiro baala kwee. Aku balu nigeyam le, Mali. Mali ye alaungu, midajo sathe telai do. Mali wisaathare apudan wisaarigu chuyu thalai malalu taon shidure ga mhire. Tadainjo dande shwigai miyamanga asa bhaagu ma mayuwa. Pheliya bwa ma dilube apudan atong saongdui phe wisa singyin zilure. Pantare singa gurao alaung pinzengabin chuyu thawi da Pama dwara pshite. Mimi da bho su lien naumbwa maabin ma li wussi chine. Da yeje lao nire milen bho jire gu khaunthu tuyeno me su ro. Taon shiduri ga jena bila wao ji omla lu mire.
Jilu moha bala mali ye. Telai jaba ro. Mirao jire gu, mali u donpo lai de achi ma. Usu lai at gulo, milang khan lai adalu, pulang tuare lu, siga ten lai de. Vibu re abien, chwe bian mi atashu moha lu, Midejo akan dua ma, abiengu piantau kayarau, mami dia. Abiengu piantau lara usulangu, mida zuriga, movie leja dua ma sulu, wayungu yakap bijar. Tu zaniu tu belau cede surau, tasuilong tamyulonga tini jar. Malay lain sura, mimecho, mimela, zanijo, zanila dia, tini ga sabi, luloga jiga, piakue dua ya bivala sura adijau. สาวที่ยามยาพิเคียร์เลยอาดูบ้าชาเรนนี่ยันนี่ก็เอ็งกูยาวบินหาเดียวเทล่าตาสาวมาทายนี่เกเรมีตาจูว่าหน้าตาสาวบุลักโคราวกังขาไล่เดหน้าตากูมาลีเนอตุสานิจ่าพิเดทีนี้มีมีเดียวเทสามาพิลูมาซาโรมาซาเดบุกาฟีตะขวดตาพิอวิบาลูพิอไล่เดไอรีนี่ก็หน้าตัวขันมาเอเว ลาดาสาวมาทายนี่เกเรยาวเลียบุ๋มบัวก้าอากูกูสาวนี่ว่ามาเลียเหรอสิเทียบอยบีเอียวเหงเกเรยาตะกางโจนี่บีพี่ดอเลยจะโดนเนี่ยเอ็มเบียวเกเรอูร์มันมีนี่เลยมาเลยมีมีโอ้ข้อยขวาตัวละทีนี้จะลาดีดีพี่บ่ายอลาฮัลลูลวนตาลูมาเลียเนี่ยดูทายมีพี่เอาไว้บิวเกจาร์เลยจ้าตาบริจูรันเชียอันนับเป้อายุงันจะสาวมาบริสัยไหม แต่ยาไทยไหมมาเลยเกาหลีตุกติบุ๋มบัวอู่ยาวบาซีจ้าสู้ได้ไหมอันนั้นเป็นอายุงานที่สองอันด้วยมาทายมีจ้าตาบดีจูดันยาวบัวรู้เป็นสิมีเยี่ยงกันดูเลยมาเลยอัตตะงาจังงาเนี่ยที่มาเอพี่ยาวบัวรู้ยิงงาจังงากว่าเราเนี่ยอันนั้นเป็นอายุงานที่สองอันด้วยมาเนี่ยสิไม่บีบริสัยนี่เลยมีอุดมีเดียวดาตุยาร์เลย ลูดูเชนี่เรื่องอะไรสิฉันตาดว่าเลยลูมีอะไรลูเชื่อดาวอุสุไลมาจ่ายอายุเท่าเด็กยังสิไม่บีบริสัยนี่เรื่องมีอุดมีเนี่ยมันแล้วมันกันนี่ยาที่ดีจ้าจ้าพี่ยาเลี้ยงงาบีลาวอความานี่ยาอยู่บีพี่ยาวูอุชะกระโดดไล่เด็กงาบาดีลาอยู่เลยสิเนี่ยพี่ยาชิคูกูรออัตนาทวบีชิคูไล่เด็กปีน่าบริสัยนี่เรื่องมีอุดมีกูเลย อันนั้นเชื่อมพี่ยงลีนันพี่ยุสุดอเลยตู่จ้าไหนเราเดอแต่พี่นี่เลยพี่อาชิคูอันมีอุสากาเลยยูยูมาหูเชื่อลูกพี่ยามเอพี่อาชิคูอันมีอุสาวูคู่เลยอีปะระกับว่ามาเป็นอมูบีจาร์เลยพี่อาลิซูกูตามก้ามาเป็นเดียร์บอมิดาระอารีเมเดียพี่อาลังหัวชิคูเลยอีกับว่ามาได้มีก้าเก่งก้าวาลุเตสุมก้าเป็นอมูบีจาโกนอพี่อาเชียบังหัวละก้า นั่นเจ้าเชื่อสุกงโนพยาเชนุกุลกังสิคูบายพยาลูอันนั้นทวบีสิคูไล่ดอพยาสิคูก็ยูยูมโหเบทูเชพี่นี่เรื่องอะไรปีน่ากันยังสิไม่บีบริสัยนี่เรื่องมีอุดมีดอยังสิพูนบีมีมีพักกูจีเรื่องลูเทนังมีเดพยาสิคูบีรอมีมีตานายที่อาทายเมลูเต็มเล่นคุยนี่ยาพี่ไล่เดกูรันยิ่งตากูมองเห็นบุตรดอเลยจ้าบุนาวาสีดาลีพี่มองเห็นเลยดี ทวารีดีชุ่มมาเลยแต่รีกูน่าดีพี่มากระทาเลยวันนี้ทวารีกูตีนี่รอพยายามกัลลูท่าจาเลยเป็นมิวส์อันนั้นด้วยเนี่ยอมวยแรงกูมิชูท่าเลยมีกูอันนั้นด้วยกูตีนี่เลยมีเงินว่าเลยพยายามไหนก็ทวารีเลยย้อนนั่นด้วยกูมันรวยมันเสียงตาอยู่พี่พี่ชุดนี้อะไรขับเบียนเบียนมอเตอร์ไปเลยวันนี้ทวารีกูตีนี่เลย เลี้ยบเลี้ยงเนี่ยจะชอบเปลี่ยนอาวุธมาอัตโต้แต่เส้นแต่สีเดียยี่มวยนั่นเต็งเต็งโอ้ชูใช้หลายอย่างเลยยี่มวยก็กำซ่าจีมาหัวดอเลยปีรุ่นปียี่มวยมาหัวดาตีจ้าเลยยันเด็ดตัวมาหัวอุรบานนั่งเงาเลยยี่มวยพี่เลยยี่มวยสุรากาเป็นนั่งเงาเป็นเลือดพี่สิกูใช้เด็ดนั่นต้องจ้าละพี่ลูกอภูดันเนี่ยมันจะบูรุปย่อยมาขัดเลยที่ยี่มวยนั่งเงาเรา อัตโต้เส้นแต่สีเดียเป็นเสียจีมาตีจ้าเลยเปอร์สยี่มวยพี่ไหนเนี่ยอันนั้นก็เนาะขับเบียนเบียนชูตัวให้มีอันนั้นเปล่าตัวมาสู้ลูกพี่พี่เปียงมอเตอร์เลยวันนี้เนี่ยทวารีกูตีนี่เลยที่อันนั้น
Bega la de le, tijin lo, nyasigo, a ta puemi, bongjingo, matimata, chide. Baduma, machi. But he say nere and buildami de ure da, chide. Tijare. Dear nanga, tu so pian la de, yim we pide. A sim, a neighbor la lo, the re tami de. When they go wow, shushai lady. Nakauma, lejong, yingongo, piabi, chattang, a tea, yaw dware. Pian mo toyama, nam yolo. ชีวิตเปลี่ยนทุกไรเดกลางไรเดนั่นหูด้วยมีเดยิ้มวันนี้อาจจะสุขยันท่าเรตุยกูเต้นนั่นลีบ่าชอบบ้านนี้ทั้งพี่วันนี้กูปูตีนี่เดแต่ยาชูมาดาสังอาเมเน่มีเน่นั่นเสียเล่าดองจ้าตัวเรชูมาดากูเย็บบีพยายามเว็บอยู่ยันอริยาปูเปียนเมจูไทยไรเดอีดูอยู่ยากูตลาดกูอันยาวไว้ไรเด ดานาตีลาบาวนาจะคู่พิวยากูตลาพยาพยากูต้องจะดับบงมาเจนเลยจ้าบากงโตวันนี้ตุกขิดาตุกขิดาตรวามันดมยายาจ้าบาซีอันยาวิบาดีอันยายาวิฉันนาจ้าบาซีทุกทีลงเกเรตลาดีดีกาบวาระบาดูพยองตัวเรชิสันนีมาลีไลยาวยาบงบวามาอันยายาวิตารุโคนัยบาซีอาลงจ้าจ้าดมยาอันยา อันยาอันยาอันยาอยู่รอมูจาบากงรอตารุตารุตารุบาดออุโซไลอันอดวาร์เลยอันอดวาร์ละก็จะเช่าเจ้ามาหูตัวอันยาวิราวตารุขอไล่ดูกาตัวบีน่ามาปฏิเสธนี่เลยอันยูดมีพี่นี่ลูกพี่เดอันยูดมีอุติติชาชาจีไล่จ่ออุโซไลยังคงดวาร์เลยอันยูดมีอ่ะแต่ยูเอยูยีวะ ก็เอลอนดูสันนี่มาลีไลเน่ขั้นเส้นตู้ลูยังคงตัวรับพี่เดบริษัทบีบีพี่ลูบริโอยังคุยบีสันเลมเป้และการไอเทโก้แท้ได้หนีเดอุสุไลงูปิ้งบีอาบีจีเดสุพยานาเรย์ยิ้มวยอันนั้นกูดามก้าลูกูบาใจตัวบีลูที่ท้าไล่มีเดอากูเนี่ยจะมาเนี่ยบอกว่าจะจูงเนบีเทเน่พระเจ้ามีอะไรบี อากูมีดาบูมีอาวีรามาหนุ่งเงเรตลาดีดีกาโกเอลงบีบัวรับว่าพยองตัวเรชิสันนี่ลูกจ้าไล่ลูกว่าโอ้เฮ้ยบาร์เอ้จโนซันนี่ส่งตัวละทีนี้ตลาดบีลูกว่าอะไรจะอากูเนี่ยจะมารูบัวเจนตุนีบีเทนเอลูกเปล่าละว่าจะมาเข้มมือเลยโกเอลงตัวละทีนี้ตลาดบีเลยถ้าจะตุ้มมือนั่นเท่ามาเว็บอยู่สุดดังบุลาละว่าโอ้ ดีกันยังไงเข้มว่าเลยจะทำอะไรได้เปล่าเฮ้ยเด้นั่นไม่ใช่อุ้มยมยิ่งไล่เนี่ยฮะใช่สิไล่ด่าอากูจะหนีอะไรจะทำอะไรต่อไปเนี่ยนั่นไม่ใช่มาลีไล่เนี่ยนั่นไม่ใช่ยังอะไรมาลีอากูเนี่ยจ้องบารอมาอากูเนี่ยไม่สู้ไล่สู้รอตู้นั่นไม่ใช่มาลีไล่หนูเปล่าไล่เด้ฮะด้อตู้ไล่ด่าอากูสู้ไล่เอ๋จะมาหนึ่งไม่ยังอ่ะสกเลียะ มองเนี่ยแล้วถ้าบีรอมามองเนี่ยไม่ไล่งูทับเชี่ยบีรอสกเลียไล่ลุนั่นไม่เปียงไล่เด้อากูเนี่ยประธานสภาเลยเท่เนี่ยเฮ้ยเด้อเนาะอ๋อเสียก้องหล่อตุนีใจใส่หนาไปประธานสภาดูเนี่ยเอาดูไม่สวยพี่ตัวจ้าบีแต่ยาวจังแต่ยาวเปียบเปียบพี่จ้าเลยอุสุไลงามาเลวมีบ้าปีซาลุแล้วถ้าอยู่ไงเด้มาเลอแต่งฮาเซงอันเนี่ยมา ตัวเดียวก็เลยไม่มีแท้งานเนี่ยเงี้ยดูพี่ลูกน้ำยามีจ้าก้องยาตุกติบุ๋มบัวกูยาวบาสีจ้าสุดดังเฮียจ้าพี่เลยโดยสกเลียไรเงี้ยเลยตัวเลียจ้ากูสุดแรงเยลูอาศัยชิกาตัวจ้างูพี่เลยตัวเข้มงูมีบารีทบอดูลูแล้วถ้าอยู่กันยาพี่จ้าตัวเชียนสบามีหน่วยอาศัยพี่ลูน้ำเมียนสกเลียพี่จ้าเข้มงูแต่ตั้งอาเซียนพี่ มอดก็อาศัยเรื่องพี่วิโยติยาโคลงจ้ามีมีแท้เช่นเนี่ยจีดอเลยจะมาอีไล่สาดูพี่ลูนูบิโยจ้าค่อยขวายาระตลาชีบีพี่ดอเลยแต่นี่มาไม่มีอะไรตัวตัวยิ่งรู้วิกูตูบิโยสุดดังนี่ละพี่จ้าพี่บ่ได้ไม่สุดเลยพี่ตัวจ้าบีพี่ลูนี่ยังไล่สาดูแต่ลิพงนั่นบ่ได้อภิญญาลังพี่จ้าเลยพี่ยากาอาจูพี่จ้ารอไม่สุดรอพี่ยากวิบิโยสุดดังจ้าเลยแต่มาทว่าเป็นสุดดังจ้าละพี่ลู บัดดูกะบารีสู้ดองเนี่ยสู้ละมาตีไหนพี่นี่เด้อเราสอกเลยอาสู้ดองบิลูชิคุอุชาบิดีอธิอุสุไลงะมาบีไหนดีพี่นี่เด้อ
ပါလက်ပါစုတောင်းနေတယ်။တော်စောကလေးကရှစ်ခိုးဦးချပြီးလို့ဆယ်မိနစ်လောက်ကြာမှဦးဆိုးလိုင်းစုတောင်းပြီးလို့ရှစ်ခိုးဦးချတယ်။တော်စောကလေးကဦးဆိုးလိုင်းကိုပြောင်းကြည့်ပြီးမေးတယ်။ကိုဆိုးလိုင်းဖျားဝဲပြုတ်စုတောင်းတာကြာလိုက်တာ။ဘာတွေစုတောင်းလို့ဒီလောက်ကြာတာလဲ။ဦးဆိုးလိုင်းကလည်းတော်စောကလေးကိုပြောင်းပြီးတော့စိုက်ကြည့်နေတယ်။ ဘာတွေစုတောင်းလဲဆိုတာပြောရတော့မှာဖြစ်လို့ရှက်နေတာဖြစ်မယ်။ကျွန်တော်စုတောင်းတာကိုထုတ်ဖို့ပြောရမှာခက်နေတယ်။စုတောင်းတာပဲတော့ပြောရမှာမခက်ပါဘူး။မခက်ပေမဲ့ရှက်စရာများဖြစ်နေမလားလို့မရှက်ပါနဲ့ပြောပါ။ဒီနေ့ဒီအချိန်ကစပြီးနောင်ဖြစ်လျာဘဝတိုင်းမှာစောကလျာကိုဇနီးမယားအဖြစ်နဲ့ပေါင်းရပါလို့ဤလို့စုတောင်းလမ်းမိပါတယ်။ ဟမ်အကူဆိုးလိုင်းကလည်းလှုပ်ချလိုက်ပြန်ပြီ။ကျွန်တော်စိတ်ဆိုးသွားပြီလားစောကလျာ။ဆိုးတယ်။ဆိုးတယ်လို့ပြောပြီးထိုးလိုက်တဲ့ပြုံးမျက်ဆောင်ကဦးဆိုးလိုင်းရဲ့မျက်လုံးတွေမှာတဆင့်အသေးနှလုံးထဲအထိဝင်ရောက်သွားသဖြင့်နှလုံးတုံရင်ခုန်သွားတယ်။ခရီးရင်မြင်တော်ကိုပတ်ကြစဉ်ဒေါ်စောကလျာကလက်ပွေအိတ်ထဲကခောက်ထီးလှလှလေးကိုဖွင့်ဆောင်တော့ဦးဆိုးလိုင်းက သူ့ထီးရောက်မမဲကြီးကိုမဖွင့်တော့ပဲဒေါ်စောကလျာရဲ့ထီးရိတ်ကိုဝင်ခိုးလိုက်သွားတယ်။ထီးပိုင်ရှင်ကလည်းဦးဆိုးလိုင်းကိုလုံအောင်ဆောင်းပေးပြီးရှောက်ရင်းရင်းမြင်တော်ဘော်ကဆင်းလာကြတယ်။ဦးဆိုးလိုင်းကလက်ကနိုင်ကိုမြှောက်ကြည့်လိုက်တယ်။ဆက်နနိုင်တော့မထိုးသေးဘူး။တခုခုသွားစားရင်စကားပြောကြရအောင်မကောင်းလား။ကောင်းတာပဲဘယ်လိုသွားမလဲ။ဒဂုံစိတ်ကံမျိုးနေရ Valentine Palace အေးကန်တက်ခုရိတ်တာမှာအစားအသောက်လည်းကောင်းတယ်။ဒေါ်စောကလျာကနှခမ်းကိုစေ့ပြီးပြုံးပြခေါင်းညှိတ်လိုက်တယ်။အနီးကိုရောက်လာတဲ့တက်စီကိုတားလိုက်ပြီးတက်ထိုင်လိုက်ပါသွားကြလေသတည်း။